ตอนเช้ามื้อนี้ผู้ข้าปาทองคำพาชมได้มาไฮ่มาสวนคือเก่าได้มื้อนี้ มาสับหญ้ามันได้มื้อนี้ มากับหมาได้มื้อนี้ หมาผู้ข้ามาจากบ้านนาตาลได้ เพิ่นไปอยู่พุ้นหลายเดือน แต่มื้อนี้เพิ่นมาได้ มาก็เลยพาเพิ่นมาสับหญ้า หลกหญ้ามื้อนี้ หญ้ามันเด้ ผู้ข้าปาทองคำมาหลกหญ้ามันสวนเด้มื้อนี้ มีสวนมันก็เลยหลกหญ้าเด้ หลกหญ้ามันบ่งามอยู่แล้ว รู้สึกว่าหญ้างามแล้วก็เลยได้มาหลกมื้อนี้ สวนมันบ้านโคกสะอาด ตำบลนาตาลเนาะ มาหลกมัน สับหญ้ามันนะมื้อนี้ผู้ข้า มาลงคลิปสับหญ้ามันก็แม่นมื้อนี้ ก่อนสิไปทางอื่นทางใดเนาะ มาสับหญ้ามันซะก่อน สับบ่หลายดอก ส่ำบวกควายนอนเนาะ ส่ำบวกควายนอน แล้วก็ไปหาถ่ายคลิปทางอื่น มากับหมาได้มื้อนี้ เพิ่นมาแต่บ้านนาตาล นานแล้วเพิ่นบ่ได้มา ผู้ข้าก็เลยพาเพิ่นมาแล้วก็มาสับหญ้าได้แล้วนี่ สับหญ้าสวนมันนี่แล้วนี่ หลกก็สะเหล่าได้ บ่สะเหล่ามันบ่ตายนี่หญ้าอันนี้ ต้องได้สะเหล่าได้ ต้องได้สะเหล่า ถึงว่ามันสิฮกอะไรก็ตามเนาะ หญ้ามัน เฮาเฮ็ดบ่ยากมันก็ยังสิเลี้ยว นี่แหละชีวิตชาวไร่ชาวนาชาวสวนเนาะ เฮ็ดแบบนี้แล้ว ตอนปลูกมันก็ได้มาสับหญ้ามันได้ หญ้าต้องได้สะเหล่าได้ บ่สะเหล่ามันคืนยามฝนตก ตกมาค่ำเพิ่นคืนได้ เฮาสะเหล่าแล้วแบบนี้ครับ เพิ่นบ่คืนแล้ว นี่แหละมีสวนมันก็ได้สับหญ้าแบบนี้ผู้ข้า ทั้งสับทั้งหลก เอาทุกรูปแบบ เอาเรื่องจริงผ่านจอมาให้เบิ่งเนาะ สวนมันผู้ข้าแล้ว อันนี้ได้มาสับหญ้าก็ได้มื้อนี้ฮะ มาลงคลิปสับหญ้า หลกหญ้าซะก่อน ก่อนสิไปลงคลิปทางใดก็ได้ ต้องมาแบบนี้ได้ แต่มื้อประจำวันต้องมา มาครัวไร่ครัวสวน หลกหญ้าแบบนี้ ก็เป็นความสุขบ้านๆ ได้ คนอีสานบ้านเฮาเนาะ มีไร่มีสวน มีงานเป็นของตัวเองเนาะ คืองานสับหญ้ามันนี่แล้ว เป็นเงินก้อนประจำปี อยู่ในหมู่บ้านตำบล นี่แหละคือการสับหญ้าแบบนี้แล้ว ก็หลกเอา สะเหล่านี่แหละ บ่สะเหล่าบ่ได้ มันสิคืน ทำสับแล้วกองไว้นี่ ถมไว้มันคืนได้ หญ้าอันนี้หญ้า จักหญ้าไปสั่งดอก มีคู่หญ้าโลด สะเหล่านี่แล้ว ว่าผู้ข้าก็เมือ ก็ส่ำบวกควายนอนแล้วก็เมือแล้ว ตอนเช้าก็มาคู่เช้าแล้ว มาแบบนี้ มาสับหญ้า ยังบ่ได้จ้างได้ ถามเขาเจ้ายังบ่ว่าง เลยยังบ่ได้จ้าง คือมาสับ ผู้เจ้าของต้องมาสับก่อนได้ สับก่อนลูกจ้างสิมา ว่าง่าย อันนี้สวนมันนี่ ตอนเช้ามื้อนี้ผู้ข้าคือสิปิดคลิปไว้พอส่ำนี้เนาะ สวนมันผู้ข้าปาทองคำผสม สับมื้อละบวกควายนอน